Baby squirrel, use a sexy motherfucker. Give me your attention, baby. 오! 네임펜 괜찮지 않아? 일단 뭐 얻은 건가요? 이런 식으로? 아 이런 문제예요? 아 좋았어. 쉽네. 이렇게. 봐봐. 너무 예쁘대. 봐봐. 미나 파트 한번 해볼게요. 흐잉. 흐잉. 자, 뽀뽀. 시작. I'm gay. 너무너무 감사드립니다. 소연씨 진짜 바쁘잖아요. 1년 스케줄이 거의 꽉 차. 영혼이 나간 적이 있어요. 그날 알바비도 안 받고 친구한테 오히려 고기를 사줬대요. 광고 촬영도 꽤 많이 했죠, 그죠? 이 시간이 행복했다면 그게 다 행복했으면